대전과 세종, 충남 지역은 강한 바람과 함께 많은 눈이 내렸고 기온도 크게 떨어지면서 조금 뒤인 밤 9시를 기해 한파주의보가 내려지겠습니다. 대전에서는 공사 현장에서 강한 바람에 시설물이 쓰러지면서 작업자 1명이 경상을 입는 등 대전과 세종, 충남에서 간판이 흔들리고 나무가 쓰러지는 등의 강풍 피해 신고가 100건 넘게 접수됐습니다. 일요일인 내일은 아침 최저 기온이 영하 9도에서 영하 5도, 낮 최고 기온도 영하권에 머물러 춥겠고 대설 예비특보가 내려진 충남 남부 서해안 지역에 5에서 10cm, 그 밖의 지역에 1에서 5cm의 눈이 예상됩니다.